রিফাতে কিতা করছে? আমি মনে করেন, কিতা, দোকান থাকি ইয়া পাঁচফোড়ন আনতাম, বাদে আমি উবাই থাকছি, আমি মনে হচ্ছে আমি ওকে দেখাইছি, আমি কইছি, রিফাতে মনে হয় জানবো, ও কতটা, ও কিতা গোল একটা কথা, বেটায় কইছে 10 টাকা, আমি কইছি 2 টাকা খাইতাম, এ 10 টাকা খাইছে আমি। 10 টাকা, 10 টাকা, 5 টাকা করি খাইয়া দুইটা মজা দুইবার। বাদে এসে? বাদে আমি যে জানছি, রিফাত যে কইছে বেটায়, আমারে কইছে না। বাদে বেটায় কইছে 3 টাকা লাগবো। এখন ও তোমারে মনে করে লাগি দোষী করা অইছে, দোষী করি তোমারে মারা অইছে, না নি? রিফাতে কুনতা কওয়া অইছে না, ওখানে তো। ঠিক আছে, বিজ্ঞ আদালতো আমরা পেশ করছি, অ্যাডভোকেট সাব আউকা, আইয়া লেগু তদন্ত করিয়া তার বাদে জিগা করা অইবো যে কেনে তোমার উপরে এগু আত তুলা অইলো, ঠিক আছে নি? তাইলে ওগু থাকি যাউক। ওকে।